投下後个保衛鄉土發展出來个六堆運動會，對民國37年到今70年辦第53屆个哦。許多代表國家參加亞運、奧運个選手，就係先在六堆運動會受到注意个。六堆客家文化園區恁久就辦了六堆運動會70週年回顧特展，愛用文物同影像來同大家講，分人感覺蓋懷念个體育故事。 來來个運動場！ 六堆運動會70週年回顧特展揭幕个，六堆第一個參加奧運个跳高好手吳玉基、短跑選手曾才華、10項全能林森林等好手共台參加，往擺盡沙鼻个成績也盡盼得拿出來展出。 田徑，𠊎等講啊，同該國際最高殿堂係當難个。毋過𠊎等六堆个選手，在該民國60外年，100公尺跑10秒4、10秒5，全國紀錄，開始都係盡頂尖个人呢。 100公尺走出10秒4个人，就係六堆運動會100米四冠王曾才華。這擺个回顧特展，除了展出佢堆運个八面金牌以外，還有記錄佢突破恩師張傑定紀錄个燈牌。 啊，結果𠊎最後个努力呢，參加奧運个決選喲，走到10秒4，破佢紀錄，有整整有0.4秒那麼多。啊，佢為了要給我許下諾言呢，佢對許得了第一雙，𠊎也雙燈牌呢，送來。 要送給我們客家委員會。 曾才華同第10還有第13屆田徑兩面金牌大方个送出。美濃少棒10年計畫發起人鍾沛東，也同輸十个40零年个第一屆六堆少年棒球錦標賽四面錦旗，寄付分六堆客家園區典藏保存，希望透過特展引起六堆人个共鳴，分還較多个人認識六堆運動會个光榮歷史。客家新聞潘成旺屏東報導。